బంగారం మనం అలా వెళ్ళి ఒక రౌండ్ వేసుకుందాం, కానీ నేనే డ్రైవ్ చేస్తాను. నీకు కార్ నడపడం వచ్చా? నాకు వచ్చు. అవునా? అవును. సరే, కార్ ఎలా స్టార్ట్ చేస్తావు? ఫస్ట్ హ్యాండ్ బ్రేక్ రిలీజ్ చేసి ఫుల్గా క్లచ్ నొక్కి పెట్టి మెల్లగా యాక్సిలరేట్ చేయాలి. సరే, కార్ లెఫ్ట్ టర్న్ తీసుకోవాలి. ఎలా వెళ్తావు? ఫస్ట్ లెఫ్ట్ ఇండికేటర్ వేసుకొని సైడ్ మిరర్స్లో వెనక వెహికల్స్ వస్తున్నాయా లేదా చూసి మెల్లగా లెఫ్ట్ టర్న్ తీసుకుంటాం. సరే, ఇవన్నీ ఎప్పుడు నేర్చుకున్నావు నువ్వు? నేనే నేర్చుకున్నాను. నువ్వే నేర్చుకున్నావా? ఎలా? 10 minutesలో నేర్చుకున్నాను. 10 minutesలోనా? ఎక్కడ? యూట్యూబ్. ఏంటి యూట్యూబా? దేవుడా! Go!